오, 잘 빠진다, 잘. 장작 많이 패하셨나 봐요. 이거 아무나 못해, 이거. 아유. 오, 잘하시네. 운동하신 분이 한번. 동현아, 네가 한번 해봐야지. 한번 해보세요. 운동 많이 하셨으니까. 전 조금씩 원래 운동할 때 펀치 기르는 운동으로 도끼질 하거든요. 해보세요. 이거 한번 해보세요, 이거. 근데, 이거 어려잖아요, 선생님. 아이, 그래도 등치가 나보다 크구만. 뭐 아까 나보고 뭐 근육 없다며? 아이, 아니, 근데 어떻게 좀 어려울 부셨지? 잠깐만요. 아니, 근데 어떻게 좀 어려울 부셨지? 이거 생각보다 힘이 없다. 형이에요. 폼 자체가 아니, 폼 자체가 좀 일로 하면 안 돼, 동현. 포기하지 마. 아무래도 약하셔가지고 좀 작은 걸 해드려야 되겠어. 약하시네. 약하셔가지고. 우와, 왜 이러지? 아니, 왜 그러셔? 한번 해보세요. 아니, 너무 이게 작은 거 아니에요? 아이, 뭐 도끼가 나그만 했죠, 뭐. 이게 힘만 있다고 장작을 잘 펼 수 있는 게 아니죠. 요령이 있어야 되죠. 당연히 다 요령이 있어요, 저게. 형돈 씨 이거 하나만 좀 부탁해도 될까요? 네, 말씀하세요. 형돈 씨가 보기에 가장 패기 힘든 나무 큰 거 하나를 놓고 명도진 씨하고 예. 네, 알겠습니다. 무슨 말인지 알겠습니다. 네네네. 이게 경쟁이 붙잖아요. 그러면 자기 실력이 안 나와. 실수를 해. 맞아요. 전훈 선생님, 도끼질 한 번만 좀 부탁드려도 될까요? 아, 그럴까요? 네. 영자 버스가 무신하시는데. 잘해지는데요? 잘하시는 거야. 이분은 잘하시는 거야. 설마 오늘 낮에 1시까지. 저 갈라요. 아예 입가락처럼 그냥 정확하게 나가버리시는데? 야, 우리 거 도끼질하고 편집 난 왜 안 됐지? 너무 안 되고. 저희 너무 부끄러운데?